so I can't shoot. Any locations shift in, sir? First we wanted to shoot it in Sikkim. Sikkim, no. Thailand. Yeah. Thailand, then we didn't get permission, so Thailand nunchi manam Sikkim shift chesam. We our tickets were booked, everything was booked. Malli Sikkim cancel cheyalsi vachindi. Sikkim cancel chesi our team went to Nepal to check. Nepal anta location nachaga. Then we planned Manali. So there were so many changes. But Ali, I have a complaint on Nag sir, because meer Manali inta busy schedule, hectic schedule kuda season 4 vaalla kosam special ga gifts teeskochadu. Em em chesam sir? Season 3 maaku only video call chesaru sir. Maaku video call chesaru ante. Em enna techaru sir maaku? Sorry guys. This was movie kabatti odilesi sir akkadiki vellaru, kani that was his birthday. Yeah, okay, maybe we should only season 3 appudu mee birthday, meer bayit unnaru kada. Yeah, bayit unna. No, anyway, trailer lo dialogues vinte everything is so strong, it makes sense, it's goosebump moment laga undi. And oka oka gurtelin vyakti vachi inta mandi amakilni chamte, I'm not okay with that. Yeah, so Ahishore Solomon gar is a writer, and yes. I mean meeku writer ga aina parichayam, but right. First film ante enta pedda star hero pettukoni, like how did you believe in Ahishore Solomon garu? No, I worked with the Solomon with the Upiri cinema lo, and I know his capabilities as a writer. And he has already directed a Hindi film, John Doe. So already he has an idea about direction and all of that. He's very clear in garu. మా సినిమా కదే అవసరం అంటే కొత్త డైరెక్టర్లకి అవకాశాలు ఇస్తున్నారనే కామెంట్స్ కూడా నాగార్జున గారు ఇస్ బీయింగ్ వెరీ ఆది సినిమా బాగున్నంత వరకు ఓకే అమ్మా బాగాలేదనుకో ఎందుకు కొత్త డైరెక్టర్లతో చేస్తున్నారు అంటారు ఈ రివర్స్ లో కూడా ఉంటాయి ఐ ట్రస్టెడ్ హిమ్ ఐ బిలీవ్ అండ్ ఇట్ కేమ్ అవుట్ వెరీ వెరీ నైస్ అండ్ లాస్ట్ లో ఒక బీప్ డైలాగ్ కూడా వచ్చింది బీప్ డైలాగ్ అంటే వి డిడ్ ఎక్స్పెక్ట్ సడన్ గా ఎనీ వాట్ See, he's a NIA agent. Have to be very tough. Right people to also information extract చేసుకోవాలి. ఇప్పుడు నిజంగా ఫీల్డ్ లోకి వెళ్తే వాళ్ళని చూస్తే డెఫినెట్ గా అలాగే మాట్లాడతారు. మనమే మాట్లాడతాం, ఎవరి మీద కోపం వస్తే బాగా కోపం వస్తే మాట్లాడతాం. అంటే పిట్ట పిట్ట పిట్టలాడిపోతుంది ఇలాంటివి విన్నాం, కానీ ఇలాంటిది వినలేదు కదా అని చెప్పేసి. అండ్ యా సార్, అంటే ఐ వెయిటెడ్ ఫర్ వన్ థింగ్, సార్ కాంబినేషన్లో ఎవరు యాక్ట్ చేస్తున్నారా అని చెప్పేసి. లైక్ లీడ్ యాక్ట్రెస్ దియా మిర్జా గారు, ఇట్స్ అర్ ఫస్ట్ తెలుగు ఫిలిం, అండ్ మీడియాకి మీ ఫీల్డ్కి ఆయన వైల్డ్ డాగ్ అవ్వచ్చు నాకు కాదు అని అంటారు ఆవిడ. సో దియా మిర్జా గారి గురించి, పర్సనల్ ట్రాజెడీ ఉంది, అన్నీ ఉన్నాయి ఆ క్యారెక్టర్ తర్వాత రివీల్ చేస్తాను. అండ్ దియా మిర్జా కూడా హైదరాబాద్ అమ్మా తెలుసా, హైదరాబాద్ సెంట్ అండ్ స్కూల్, తనకి 15-16 ఏజ్ లో, ఐ థింక్ 17 ఏజ్ లో షీ బికేమ్ మిస్ ఇండియా, అక్కడ నుంచి షిఫ్ట్ ఉంటుంది. అండ్ సమంత గారి పోస్ట్ చూసామన్నమాట, నాగ్ మామ యూర్ లుకింగ్ అమేజింగ్ యాజ్ ఆల్వేస్ అని చెప్పేసి. షీఈస్ ఆల్సో వెరీ ఎక్సైటెడ్ అబౌట్ ద ఫిలిం. అమల గారు ఏమన్నారు ఇంతకి? అమల ఏదో ఒక ఒక 10 ముద్దులు ఎమోజీలు, 10 హార్ట్ ఎమోజీలు, 10 సూపర్ స్టార్ ఈ ఎమోజీలు అన్ని పెట్టింది. వావ్, ఇలాంటి స్క్రీన్ షాట్స్ మాకు దొరకు చూడడానికి. సో మీ ఫ్యామిలీ చూసినప్పుడు ట్రైలర్, like how, what was their response? This is my first movie release after my marriage. Oh great. So she was very much excited, tanaku excitement undi, and she is eagerly waiting for April 2nd. Meek rale mudde emojis, heart emojis, the emojis are pakkana undi kaabatti direct ichindi. Okay, yeah. Mayank, are you married? No, I'm not yet. Why? I look old, but I'm not that old. I never said you look old. No, just saying the general perception. Okay. So my family saw the trailer, and the first thing they noticed is you're the fittest person in our family. So congratulations on that. And then they said the trailer is looking. The unanimous reaction what I got is the trailer is very raw. It's gritty. Real. It's looking very real. Yeah.
And they are saying it's looking, the scale is looking very it is big, that's what. So I thought we, like your family said, you are the fittest. Me team andarlo, like in the, be honest. Yeah. Who is fittest according to you? Nag sir is any time. Yeah, who would you give it? Except for Nag sir. Yeah, he's excluded. Yeah. I think that guy can do everything. Yeah. He can do his martial arts. He's into martial arts and everything. Incredible. That's very kind. Bharatanatyam kuda chestaru. Avunandi. Kada? So much talented in one person. No, I've just been very blessed because my aunt was the teacher and she was kind enough to accept me as a student since a very young age. Mm. So I guess I learned it for about 8 years and then I got into martial arts and then I've been into martial arts. Kalari. Yeah, Kalari and Kalari Chinese arts. Kung Fu and... He's been working with John Abraham and Ravishra also. Wow. So training. Me family chusinappudu vaadu. So very interesting. Actually, my mom has not been keeping well since the last 1 month. So we had to take her to Chennai and for her to rest over there. The best thing that happened because of this trailer was she saw the trailer and she said to me that now I have a huge motivation to get back on my feet again and go to the theater. Go to the theater. Yeah. Nice. So yeah, God has been very kind. Nice. And the response from the trailer has been incredible. Mm. And just like Mayank mentioned that everyone who's seen the trailer can't stop raving about it. Mm. It's okay. Fantastic. And it reached pan India news outlets. Everywhere. And people are commenting it's a pan India film, release everywhere in all the languages I got a few phone calls Hindi lo cheyandi, Tamil lo cheyandi, Hindi lo cheyandi ani. Mere vanna anything? No? Telugu madre. Chuddam. Pradeep garu meedu. And concentrate now. Not specific ga, especially my aunts and all chinnappudu Karnool lo we used to go to theater. పిల్లల్ని తీసుకెళ్తే టికెట్స్ ఈజీగా దొరుకుతాయి అని ఫర్ ఆల్ ద మూవీస్ తీసుకెళ్ళి ఆల్సో స్పెసిఫిక్లీ షీ కాల్ మీ అండ్ షీ సెడ్ చిన్నప్పుడు అంతా ఎందుకు పనికిరావు నువ్వు సినిమాల్లోకి వెళ్ళని తిట్టేవాళ్ళము సో ఫైనల్లీ ఆ పని చేస్తున్నావు ఎందుకు పనికి రాకపోతే సినిమాల్లోకి వెళ్ళాలి సినిమాలు థియేటర్ చుట్టూ తిరిగే ఫైనల్ గా దే కుడెంట్ బిలీవ్ దట్ అంటే నేను చాలా రోజులు చెప్పలేదు నేను నాగార్జున సార్ తో చేస్తున్నాను అని సో దేవర్ లైక్ అదేంటి ఎవరు ఎక్సెప్ట్ మమ్మ తప్ప ఎవరు చెప్పలేదు అనమాట సో దే ఆల్ వర్ వెరీ సర్ప్రైజ్ నమ్మలేకపోతున్నాము బట్ ఇట్స్ గుడ్ టు సీ యూ బట్ అందరిలోకి దేవర్ డిగింగ్ ఫర్ నాగ్ సార్ లుక్ సో లుక్ ఏం సార్ వెనకకి ఇక్కడికి టోటల్ కాంట్రాస్ట్ అక్కడేమో క్లీన్ షేవ్ ఇప్పుడేమో బియర్డ్ న్యూ ఫిల్మ్ అన్నమాట ఓకే ఏదన్నా సెట్ అవుతుంది ఫర్ షూర్ సో అలా క్లీన్ షేప్డ్గా అంత నీట్గా అంత యూనో వెరీ వెల్ పాయిజ్డ్గా అండ్ ఆల్ మాకు చూడడం కూడా చాలా కొత్తగా ఉంది ఎన్ఐ ఏజెంట్ అంటున్నారు బేస్డ్ ఆన్ ట్రూ బాంబ్ బ్లాస్ట్ అంటున్నారు ఇట్స్ అ వెరీ సెన్సిటివ్ సబ్జెక్ట్ అండ్ అంటే డీల్ చేసే విధానంలో చాలా క్వశ్చన్స్ వస్తాయి అవి ఇవి అని ఏదైనా జాగ్రత్తలు తీసుకోవడం జరిగిందా మీరు ఎస్ అబ్సల్యూట్లీ సాల్మన్ టుక్ ఆల్ కేర్ హీ డిడ్ అ లాట్ ఆఫ్ రీసెర్చ్ ఎన్ఐఏ గురించి రా గురించి ఈ అసలు ఈ బాంబ్ బ్లాస్ట్ వెనకాల ఏం జరిగినాయి ఇది ఎక్కడ స్టార్ట్ అయింది హూస్ ఎవరు దీని వెనకాల ఉన్నది అతని జర్నీ ఏంటి ఆర్ హోల్ ఫిలిం అతను పట్టుకోడు యూ హ్యావ్ టు బ్రింగ్ హిమ్ బ్యాక్ టు ఇండియా ఎక్స్ట్రాక్ట్ చేసి సో దట్ ఈస్ అ హోల్ ఫిలిం ఎవరు ఈ బ్లాస్ట్ చేసింది ఎవరు అతన్ని బాగా ఫాలో అయ్యి అతన్ని బ్యాక్గ్రౌండ్ అండ్ ఆల్సో ది ఏజెంట్స్ బ్యాక్గ్రౌండ్స్ ఈ ఫాలో బికాజ్ జనరలీ ఎన్ఐఏ ఏజెంట్స్ వాళ్ళు ఈ సీక్రెట్ మిషన్స్ చేసినప్పుడు యాక్చువల్ పేర్లో అవి బయట పెట్టరు రియల్లీ పెడతారు సో నేను కొంచెం ఫిక్షనల్ నేమ్స్ అనేవి వాడుకున్నాను సినిమాటిక్గా బట్ యాక్చువల్ పేర్లు ఎందుకంటే ఆ ఏజెంట్స్ ఎవరు అనేది బయట తెలియకూడదు కదా సో వాడిని అండ్ ఆర్య ఇస్ అ రా ఏజెంట్ తను కూడా తెలియకూడదు యాక్చువల్లీ నార్మల్ పీపుల్ లుక్ లైక్ నార్మల్ పీపుల్ సో సాల్మన్ డిడ్ ఎ వెరీ గుడ్ దిస్ థింగ్ అండ్ మేము ఈ యాక్షన్ సీక్వెన్స్ మాకు వీ హ్యాడ్ టూ యాక్షన్ డైరెక్టర్స్ డేవిడ్ అని మాకు అబ్రాడ్ నుంచి వచ్చాడు కోవిడ్ మూలంగా ఈ కుంట్ కంటిన్యూ అండ్ ఆఫ్ కోర్స్ దట్ మాకు కూడా బెటర్ అయింది శ్యామ్ కౌశిక్ శ్యామ్ కౌశిక్ ఫ్రమ్ బాలీవుడ్ ఇన్క్రెడిబుల్
క్రిస్టల్ క్లియర్ క్లారిటీ. ఆల్మోస్ట్ అప్పుడు మీరు ట్రైలర్లో చూసే 50% ఆఫ్ ద యాక్షన్ ఆయన చేసింది, ఆల్ ద సీక్వెన్సెస్. అండ్ ఐ షుడ్ సే స్పెషల్ థ్యాంక్స్ టు హిమ్, శ్యామ్ కౌశిక్. అండ్ డేవిడ్ ఆల్సో స్పెషల్ థ్యాంక్స్ టు హిమ్, ఎందుకంటే అతను ఈ ఫాస్ట్ అండ్ ఫ్యూరియస్ ఇటువంటి సినిమాలన్నీ చేశాడు. ఈ గన్ ఎలా పట్టుకోవాలి, ఇవన్నీ మాకు కాంబాక్ట్ పొజిషన్స్ ఎలా ఉంటాయి, ఇవన్నీ బేసిక్స్ అన్నీ ట్రైన్ చేశారు. Once the casting is done, first 3 months, every morning we used to come here at 6 a.m. and train. How to hold the train. Just 6 to 9. Yeah. So while the gun patkuna but a cinema level, looks so natural. Yeah. You know, the way they hold the gun and all of that, and actual running and all those sequences. And Nkoti Solomon, what he did was, an army officer in this coach, who goes into these kind of missions. Okay, yeah. okay. So, real major ayina ayina manali commands ela untayi, silent commands ela untayi, any cinemalo kanapadtayi, silent signals. So roughly trailer lo ni ento mandi ippudu shoot chesaru sir, direct point out, real life lo evarina ala cheyal anipinchunda anipinchunda sir? Ledha. Ever held a real weapon? Yes, of course. I fired a real weapon. And all the weapons we used in the movies were real weapons. Real. Yeah. These ones? Yeah, all of them. Real weapons. Unni gaade magani, basically gaade, idi gaade, nevi ka. Okay. Let's not talk about it. And cinema lo ka dialogue undi, trailer lo saying that bhai entra. Ha. అది మీరు చెప్తే బాగుంటుంది ఇంకొకసారి. బాయిట్రా ఒకడే అబ్బా పుట్టారా, ఇది నైస్ డైలాగ్ ఈజ్ రిటన్. ఇట్స్ ఇట్స్ మోర్ ద టాక్టిక్స్ ఏంటంటే, ఒక అతన్ని ఒక రూమ్లో పడేసి చుట్టూ ఆల్ దీస్ పీపుల్ ఆర్ స్టాండింగ్ కంప్లీట్లీ డామినేటింగ్ అని గజిపిచ్చి చేసేసి వాడి దగ్గర నిజం లాక్కోవడదు. దట్ ఈస్ ద హోల్ ఐడియా. సో వాడు ఏమన్నా దానికి రివర్స్ చెప్పడం, యాక్చువల్లీ కంప్లీట్లీ ఏమంటారు, వాట్ ఈస్ దట్ థింగ్, స్కేర్ హిమ్, ఇంటిమిడేట్ టాక్టిక్స్. సో సినిమాలో అర్థం అవుతుంది, ఇంకా చాలా డైలాగ్స్ ఉన్నాయి. అండ్ ఆయన అవతల నుంచి యాక్టర్ చెప్పే ఏమని సార్ అరెస్ట్ చేసుకోండి సార్ అది ఇది అని మాట్లాడుతుంటే, లైక్ ఇది అంటే ఇట్ డిడ్ లుక్ లైక్ అ ఫిల్మ్, ఇట్ లుక్ లైక్ సంథింగ్ లైక్ రియల్ హ్యాస్ హ్యాపెండ్ అండ్ యూ ఫిల్మ్డ్ ఇట్ లైక్ అంటే బిగ్ బాస్ హౌస్ లో లాగే సీక్రెట్ కెమెరాస్ పెట్టి రికార్డ్ చేసినది, దట్ రియలిస్టిక్ ఇట్ వాస్ ఎవ్రీథింగ్. దట్స్ వాట్ ఇస్ హ్యాపెనింగ్ నో, అరెస్ట్ చేసుకుంటే అయిపోయింది, వెళ్తారు బెయిల్ వస్తుంది, దిస్ ఇస్ హ్యాపెనింగ్. అలా చెప్పడం వల్ల కదా ఈస్ కాల్డ్ వైల్డ్ అవుట్, నో మర్సీ. దాంట్లో కూడా లాస్ట్ లో కూడా అతను పట్టుకున్న అతను ఫేస్ చూపిలేదు మేము, బట్ అంటాడు కదా ఏం చేస్తారు రా మీరు ఇండియా తీసుకుని కూర్చోబెట్టి బిర్యానీ తినిపిస్తారు, పేపర్ లో ఫోటో హీరోలు సౌండ్ అయితే వినిపించింది, యు ఆర్ పిస్సింగ్ నాగార్జున గారు. ఓకే. అండ్ సార్ చెప్పినట్టు అంత కాంప్లికేటెడ్ లొకేషన్స్ లో షూట్ చేశారు, యూ మస్ట్ హావ్ స్పెంట్ అ లాట్ ఆఫ్ టైమ్ దేర్ ఆఫ్ రికార్డ్స్ టు లైక్ ఆన్ ద కెమెరా ఆల్సో. యూస్ టు గో అవుట్ టు ఈట్ సంథింగ్ ఆర్ బికాజ్ అన్ని మూసేస్ ఉన్నాయి, నో ఎవ్రీథింగ్ వాస్ క్లోజ్డ్ ఎక్సెప్ట్ ఫ్యూ ప్లేసెస్, ట్రూ ఎవ్రీథింగ్ వాస్ క్లోజ్డ్. బట్ వీళ్ళందరూ ఒక రోజు నేను ఉండలేకపోయాను విషయ్ ఐ కుడ్ హావ్ స్టేడ్, దే డిడ్ వన్ నైస్ క్యాంపింగ్ ఓవర్ నైట్ టెంట్స్ ఆన్ ద లొకేషన్, అక్కడే చేపలు పట్టుకుని వి షాట్ దేర్ ఇన్ ద ఫారెస్ట్, వైల్డ్ ఫారెస్ట్ లో అక్కడ సేమ్ లొకేషన్, ఆ సేమ్ లొకేషన్. యా సో వెళ్ళి రావడం కొంచెం జర్నీ లాంగ్ ఉండే, దే హ్యాడ్ 10,000